বেতন নাই? ইটা ইজিত মিজিত করিস না। না। ইটা আমার বেতন নাই, কিবা হবে? তোমার বন্ধু তো আমার আছে। গুল্লি লাগতো না, এমনি কেবল মরি যাবে, আমি বয়স কমে যাবে আমার। কিন্তু হইলে হইব, আর কিছু না। দাঁড়া, দাঁড়া, দাঁড়া। একটু বল, বল, আমার ঘরে যাই না। দাঁড়া, দাঁড়া। এবার দাঁড়াও, দাঁড়াও। এবার একটা আর কি করবি? মুখটা কিন্তু বের করে দেবে। দেখো সুর, ওদের সাথে সুর মনে হয়। তুই সুর দেখে তো আমার সুর মনে হয়। বুড়া বেটা সাদা দাড়ি, দাঁড়াও, দাঁড়াও, আমি তাকে তুলি ওরা দিয়ে যাবো। আমার সুর কেটে বলে, আবার একটা। আবার একটা। এর এত বললে যে আর যেটা আছে, কুস্তি নিয়ে হয়ে বই দিতে পারবে না। সিনিয়ররা বুড়ায়। আমার ভাই বলে, "দাঁড়াও, দাঁড়াও।" আমি ওরা গাঁও বেটা, কি গাঁও তাইও? গাঁও তো আপনার পুলিশ লাগে না, আপনি মেম্বার কি জন্য দেওয়া হবে? ও তো সিনিয়র, গাঁও কার? দেওয়া আমার সিনিয়র। ও তো ও এক ঘটনা, আমার হুয়া। এত সুন্দর হয়ে গেছে, তার মা সুন্দর দেখিয়া। বুঝতে পারছো? আসলে না তো পেটে যে ভূমিকম্প দেয়, এই ভূমিকম্প দেয়। এই, আছে। এটা বুঝুন নাই রে, মানুষ, এরা একটু দিকে দৌড়ায়, একটু দৌড়ায়। এটা দৌড়াইস না, দৌড়াইস না, হাতি। আমার আবার এই যায়। ইটা হতো, ইটা। স্যালুট। হ্যাঁ? স্যালুট। বুড়া বেটারে গেলে সালাম দিয়ে তো সে বুড়ো বন্ধ হয়ে গেছে। আমার বুড়া আছে।